व्यासं ततो जयम् उदीरयेत् नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया भगवती उत्तमा श्लोके भक्तिर्भवती नैष्टिकी श्रीमद्भागवतं प्रथमस्कंदं अध्यायं 11 श्लोक 20 19 प्रभु 19 माताजी ओके 19 ओके 19 वारमुख्यश्च शतशो वारमुख्याश्च शतशो यानैस्तद्दर्शनोत्सुकाः लसत्कुण्डलनिर्भाता कपोलावदनश्रियः वारमुख्याश्च शतशो यानैस्तद्दर्शनोत्सुकाः लसत्कुण्डलनिर्भाता कपोलावदनश्रियः वारमुख्याः ప్రసిద్ధికెక్కిన వారకాంతలు చ మరియు శతశః వందలాది యానైః వాహనములందు తద్దర్శన శ్రీకృష్ణుని దర్శనము కొరకు ఉత్సుకాః ఉత్సాహముతో లసత్ వ్రేలాడు కుండల కర్ణకుండలముచే నిర్భాత శోభిల్లు కపోల కపోలములు వదన ముఖము శ్రియః సౌందర్యము అదే సమయమున వందలాది ప్రసిద్ధి చెందిన వారకాంతలు వివిధ వాహనములపై ప్రయాణమైరి వారందరూ శ్రీకృష్ణుని కలియుట కొరకు మిగుల ఆతురతను కలిగి ఉండిరి కపోల శోభను ఇనుమడింపజేయు తేజోమయ కర్ణకుండములచే వారి సుందర వదనములో అలంకృతములై ఉండెను అదే సమయమున వందలాది ప్రసిద్ధి చెందిన వారకాంతలు వివిధ వాహనములపై ప్రయాణమైరి వారందరూ శ్రీకృష్ణుని కలియుట కొరకు మిగుల ఆతురతను కలిగి ఉండిరి కపోల శోభను ఇనుమడింపజేయు తేజోమయ కర్ణ కుండలముచే వారి సుందర వదనములు అలంకృతములై ఉండెను హరే కృష్ణ పద్మావళి మాత చదువుతారా ఎస్ ప్రభుజీ హరే కృష్ణ భాష్యము దేవదేవుని భక్తులైనచో వారకాంతలను కూడా మనము నిరసింపనవసరము లేదు. భారతదేశంలోని పెద్ద నగరములందు భగవద్భక్తులైన పలువురు వారకాంతలు నేటికిని కలరు. సంఘమునందు ఏమాత్రము గౌరవనీయమైన కానట్టి ఒకానొక వృత్తిని మనుజుడు విధివశాత్తు స్వీకరించినను భక్తియుత సేవ నొనరించుటకు అది అవరోధము
కలిగించదు. భగవద్భక్తి అనునది అన్ని పరిస్థితుల యందును అప్రతిహతమైనది. 5000 సంవత్సరముల క్రిందట కూడా శ్రీకృష్ణుడు వసించిన ద్వారకా నగరమునందు ద్వారకాంతలు కలరని ఇచ్చట అవగతమగుచున్నది. అనగా సంఘము సరిగా నడుచుటకు ద్వారకాంతలు అవసరమైన పౌరులని దీని భావము. ప్రభుత్వము మద్యశాలలను ఆరంభించుట అనునది మద్యపానమును అది ప్రోత్సహించుట అని భావము కాదు. దాని వెనుక భావమేమనగా ఏ విధముగానైనా సరియే మద్యపానము కావించువారు కొందరు కలరు. కనుకనే పెద్ద పెద్ద నగరములందు మద్యపాన నిషేధము మద్యము యొక్క దొంగ రవాణాను వృద్ధి చేయుట జరిగినది. అదే విధముగా గృహమునందు సంతృప్తి చెందని వారికి అట్టి అవకాశములు అవసరము. ఒకవేళ వారకాంత లేనిచో అట్టి నీచ పురుషులు ఇతర స్త్రీలను వ్యభిచారమునకు దింపుదురు. కనుకనే సమాజము యొక్క పవిత్రతను పోషించుట కొరకై అంగడి ప్రాంతములలో వారకాంతలు లభించుట సమంజసమే కావచ్చును. సంఘమునందు వారకాంతలను ప్రోత్సహించుటకు బదులు వారకాంతల వర్గమును పోషించుట ఉత్తమం. కానీ జనులను జాగృతపరిచి వారిని కృష్ణ భక్తులుగా మార్చుటయే నిజమైన సంఘ సంస్కరణమై ఉన్నది. అటువంటి యత్నము నిక్కముగా సర్వ విధములైన పతనములను నివారింపగలదు. విష్ణుస్వామి వైష్ణవ సాంప్రదాయములోని గొప్ప ఆచార్యుడైన శ్రీ బిల్వ మంగళ ఠాకూరులు తమ గృహస్థాశ్రమమున భక్తురాలైన ఒక వారకాంతతో అధికముగా ఆకర్షితులై ఉండిరి. ఒకనాటి రాత్రి తీవ్ర వర్షము పిడుగులతో కూడా ఠాకూరులు చింతామణి గృహమునకు చేరిరి. అంత భయంకర రాత్రి వరదలో పరవళ్ళు త్రొక్కుచున్న నది దాటి ఠాకూరులు ఏ విధముగా రాగలిగెనని ఆమె ఆశ్చర్యపోయెను. తన వంటి నీచమైన స్త్రీ యొక్క మాంస శల్యాదులయడ గల ఆకర్షణ శ్రీకృష్ణ భగవానుని దివ్య సౌందర్యమునెడ ఆకర్షణను పొందుటకై అతని భక్తియుత సేవలోనికి మళ్లించినచో అది సద్వినియోగపడగలదని పలికెను. అది ఠాకూరుల జీవితమున అతి ముఖ్యమైన సమయమయ్యను. వారకాంత యొక్క పలుకుల ద్వారా ఆయన ఆధ్యాత్మికానుభవము వైపునకు జీవితమును మళ్లించిరి. తరువాత ఆయన ఆ వారకాంతను గురువుగా స్వీకరించిరి. తనకు సరి అయిన మార్గమును చూపిన చింతామణిని ఆయన తన రచనలో పలు చోట్ల కీర్తించి ఉండిరి. కనుకనే శ్రీకృష్ణ భగవానుడు భగవద్గీత 9.32 శ్లోకము యందు ఈ విధముగా పలికి ఉన్నారు. ఓ పార్థ, నా విశుద్ధమగు భక్తియుత సేవను ఆశ్రయించినచో చండాలురైనను నాస్తిక వంశమున జన్మించిన వారైనను పతిత స్త్రీలైనను జీవన పూర్ణత్వమును పొందగలరు. నీచమైన జన్మ కర్మల వలన భక్తియుత సేవయందు ఎటువంటి అవరోధములు కలుగకపోవుటయే అందులకు కారణము. అనుసరింపగోరెడి సర్బులకు ఈ మార్గము తెరువబడియే ఉన్నది. శ్రీకృష్ణ సందర్శనాభిలాషులైన ద్వారకాపురపు వారకాంతలు ఆ దేవదేవుని విశుద్ధ భక్తులైనట్లుగా గోచరించుచున్నది. పైన తెలుపబడిన భగవద్గీతా వచనము అనుసరించి వారందరూ ముక్తి మార్గమున చనునట్టి వారే. కనుక సంఘమునందు అవసరమైన ఏకైక సంస్కరణమేమనగా జనులందరినీ శ్రీకృష్ణ భక్తులుగా మార్చుటకు పొందపరచబడిన యత్నములను గావించుటయే. ఆ సమయమున దేవతలకు ఉండెడి సర్వ శుభగుణములు వారి యందు అప్రయత్నముగా వచ్చి చేరగలవు. ఇది ఇట్లుండగా వేరొక పక్క అభక్తులైన వారు భౌతికముగా ఎంత పురోగతి చెందినను ఎటువంటి శుభగుణములు కలిగి ఉండగజాలరు. వీరిరువురి నడుమ భేదమేమనగా భక్తులు ముక్తి మార్గమున ఉందురన్న వారు కాగా అభక్తులు భవబంధములో మరింతగా చిక్కుబడు మార్గమున ఉన్నట్టివారు. అనగా ముక్తి మార్గమున జనులు విద్య గరుపబడి
పురోగతి చెందుటయే మానవ నాగరికత పురోగమనమునకు ప్రమాణమై ఉన్నది. హరే కృష్ణ ప్రభుజీ. నట నర్తక గంధర్వాః నటనర్తకర్తగంధర్వాః సూతమాగధవందినః సూతమాగధవందినః గాయంతి చోత్తమా శ్లోకా గాయంతి చోత్తమా శ్లోకా చరితాని అద్భుతాని చ. చరితాన్యుద్భుతాని చ. నటులు, నటులు, నర్తక నాట్యకారులు, నర్తకారులు, గంధర్వులు, గంధర్వులు, సూత పౌరాణికులు, సూత పౌరాణికులు, మాగధ వంశ చరిత్రను తెలిసిన వారు, తెలిసిన వారు, బందిన పాండిత్యము కలిగిన భక్తులు, పాండిత్యము కలిగిన వక్తలు, గాయంతి కీర్తించిరి, చ అందురును, ఉత్తమ శ్లోకుడైన శ్రీకృష్ణుని, చరితాని కర్మలను, అద్భుతాని మానవాతీతములైన, మరియు నిపుణులైన నటులు, కళాకారులు, నర్తకులు, గాయకులు, సూతులు, మాగధులు, పాండిత్యం కలిగిన భక్తులు శ్రీకృష్ణ భగవాన్ని మానవాతీత కర్మలచే ఉత్తేజితులైన వారై తమ వంతు సేవా కార్యమును ఒసగుచ్చు ముందుకు సాగిరి. నిపుణులైన నటులు, కళాకారులు, నర్తకులు, గాయకులు, సూతులు, మాగధులు, పాండిత్యము కలిగిన భక్తులు శ్రీకృష్ణ భగవాన్ మానవాతీత కర్మలచే ఉత్తేజితులైన వారై తమ వంతు సేవా కార్యమును ఒసంగుచు ముందుకు సాగిరి. ఎవరు చదువుతారో ఇది చదవమంటారా ప్రభుజీ? చదవండి. భాష్యము. 5000 సంవత్సరముల క్రిందట నటులు, కళాకారులు, నర్తకులు, గాయకులు, చరిత్రకారులు, వంశ చరిత్రను తెలిసిన వారు, వక్తలు మొదలగు వారు కూడా సంగమునకు అవసరమై ఉన్నట్లుగా గోచరించుచున్నది. నటులు, నర్తకులు, గాయకులు చాలా మట్టుకు శూద్రవర్ణమును చెందిన వారు కాగా, సూతులు వంశ చరిత్రలను వర్ణించు మాగధులు, వక్తలు బ్రాహ్మణ వర్గమునకు చెందిన వారుగా నుండిరి. ఈ విధముగా ప్రతి ఒక్కరూ ఏదియో ఒక ప్రత్యేక వర్ణమునకు చెందిన వారై వారి వారి వంశ కర్మల యందు చక్కగా శిక్షణమును పొంది ఉండిరి. అట్టి నటులు, నర్తకులు, గాయకులు, చరిత్రకారులు, మాగధులు, వక్తలు వివిధ కాలములలో, యుగములలో శ్రీకృష్ణ భగవానుడు అవతరించిన మానవాతీత కర్మలకు సంబంధించిన విషయం నందే రమించేవారు. కానీ సాధారణ సంఘటనలపై కాదు, అవి కాలక్రమానుగతిని కూడా ఉండేవి కాదు. వివిధ యుగములలో, కాలములలో, లోకములలో భగవాన్ సంబంధమున వర్ణింపబడిన చారిత్రక సత్యములే పురాణములు కనుక వాటి యందు ఎటువంటి కాలక్రమానుగతి గోచరించటలేదు. కనుకనే నవీన చరిత్రకారులు ఈ విషయమున ఏమాత్రము పట్టు చిక్కక పురాణములన్నీయు కేవలము కాల్పనిక కథలనుచు అప్రామాణికంగా పలుకుతున్నారు. మన భారతదేశమున 100 సంవత్సరముల క్రిందట కూడా నాటకములన్నీయును భగవాన్ని మానవాతీత కర్మలకు సంబంధించినవై ఉండేవి. సామాన్య జనులు నాటకముల ద్వారా గొప్ప ఆనందమును పొందుదురు కనుక నాటక సంఘములు దేవదేవుని దివ్య లీలలపై నాటకములను ప్రదర్శించేవారు. ఈ విధముగా తగినంత విద్యా యోగ్యతలు లేకున్నను నిరక్షర కృషి అయిన రైతు కూడా వేద వాంగ్మయ జ్ఞానం నందు పాలు పంచుకొనిడేవాడు. కనుకనే సామాన్యుల ఆధ్యాత్మికోన్నతి కొరకై నిష్ణాతులైన నటులు, నర్తకులు, వక్తలు, గాయకులు
మొదలగు కళాకారులు అత్యంత అవసరము. మాగధులైన వారు ఏదేని వంశం నందలి వివిధ తరముల వారిని గూర్చిన సంపూర్ణ వర్ణన నొసగగలరు. నేటికి మన దేశంలోని క్షేత్రములందు మాగధులు కొత్తగా వచ్చిన వారి ఎదుట సంపూర్ణ వంశ చరిత్రను ప్రదర్శించుతుందరు. అటువంటి ముఖ్య సమాచారం పొందుట కొరకు ఈ అద్భుత కార్యం పట్ల ఆకర్షితులవుతుందరు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో వివిధ ద్వారకా పౌరవులు అందరూ భగవంతుడిని ఆహ్వానించడానికి వస్తుండేది. సో ఇక్కడ చెప్తుండేది వీళ్ళు కూడా వారకాంతలు. సో ఇది ఒకటి ఆచార్యులు చెప్తుండేది. మొదటిగా ముఖ్య విషయం అంటే వాళ్ళు భక్తులా లేదా అని ముఖ్య విషయం అది. సో వాళ్ళ ఒక సర్కమ్స్టాన్సెస్ సన్నివేశాలతో ఒకరు ఒక్కొక్క వృత్తిలో ఉండొచ్చు అని ఆచార్యులు చెప్తున్నారు. ఇంకొకటి సమాజంలో ఇది కూడా ఒక భౌతిక జగత్తుల అవసరం ఉంది అనే వాళ్ళు ఎక్స్ప్లెయిన్ చేశారు. ఎలా ఒక ఇది మద్యశాలలు అది ఓపెన్ అవుతుంది, లిక్కర్ షాప్స్. సో అది ఎలా అంటే ఆ ప్రవృత్తి మనకుంది భౌతిక జగత్తులో. వ్యవాయ ఆమిష మద్య సేవ అని చెప్తారు. వ్యవాయ ఈ రకంగా ఒక వ్యభిచార ఇది మళ్ళీ ఆమిష అంటే మాంసాహారం, మద్య అంటే మద్య సేవనం, పానం మద్య సేవ, వ్యవాయ ఆమిష మద్య సేవ, ఈ ద్యూతం. సో ఈ ద్యూతం ఇదంతా ఈ 4 అశుద్ధ కార్యాలు అవుతే భౌతిక జగత్తులో మేము ఉండే కారణమున మన ఈ భౌతిక స్థితిలో ఈ దేహంకి గుర్తించుకొని ఇదంతా మనకు ప్రవృత్తులు ఉన్నాయి, ఈ భౌతిక కోరికలు ఉన్నాయి. సో దీనికోసము ఈ ప్రవృత్తి మార్గంలో దీన్ని తగ్గించేదానికి ఇది చాలా ఒకటి ఎక్కువ అయినప్పుడు ఇది కూడా ఉంది. ఈ రకంగా ఒక వైదిక దీంట్లో ఇచ్చినట్లు ఒక మేము వినేది మాంసాహారం భక్షణం నుంచి మేము తీసుకున్నాలి అంటే దేవికి అర్పించాలి, అక్కడ కాలభైరవునికి అర్పించాలి, అలా ఒక క్రమాలు ఉన్నాయి. సో ఈ రకంగా కూడా ఇది కూడా ఈ చెప్పినట్లు ఇది సమాజంలో కొంత వ్యక్తులు ఈ సపరేట్ ఇది అని మెయింటైన్ చేసేది అవసరం ఉంది. ఆ రకంగా ద్వారకా నగరంలో కూడా ఉంది అని ఇక్కడ మేము వింటుండేది. అయితే సాధారణ వీళ్ళు కాదు, వీళ్ళంతా భక్తులు వీళ్ళు. సో ఆచార్య చెప్తున్నారు ఇది అన్నెసరీ. ఇప్పుడు మన భౌతిక ఇప్పుడు వినేది ఎంతో కానూనే డిఫరెంట్ అయింది, మన లాస్ లివ్ ఇన్ ఇదంతా ఎంతో కొత్తది స్టార్ట్ అయింది ఇది. సో ఈ రకంగా ఒక సమాజంనే వాళ్ళు వారకాంతాలుగా మారిపోయే ఒక సన్నివేశాలు ఉన్నాయి ఇప్పుడు ప్రస్తుత నేటి సమాజంలో. సో దీనికైనా ఇది బెటర్ సిస్టమ్ ఎప్పుడో ఇది కొంత వ్యక్తులు అలాగే వాళ్ళని అది ఒక సన్నివేశంతో అది ప్రతి ఒక్కటి అవ్వచ్చు. అయితే వాళ్ళు భక్తులుగా ఉంటే వాళ్ళు కూడా పురోగతి సాధించుతారు. సో అది ఆచార్యులు చాలా ఇంపార్టెంట్ పాయింట్ చెప్తుండేది. అంటే కృష్ణుడే గీతాలో చెప్పారు, మామీ పార్థ వ్యపాశ్రిత్య ఏపీస్యు పాపయోనయ స్త్రియో వైశ్య తథా శూద్ర తేపి యాంతి పరాం గతిం. సో కృష్ణుడు చెప్పింది ముఖ్యమైన విషయం అంటే ఏదైనా ఒక సన్నివేశం స్థితి ఉంటేనో ప్రతి ఒక్కరూ కృష్ణుని ఆశ్రయించాలి. సో అది మా మనుష్య జన్మ లక్ష్యం. సో అది చేస్తుంటే కాలక్రమంగా ప్రతి ఒక్కటి సరిపోతుంది. అది కాలక్రమంగా ప్రతి ఒక్కటి త్వరనే అవ్వదేమో, అయితే ఒక సన్నివేశాలు వచ్చి డెఫినెట్లీ అది అవుతుంది. అది సో ముఖ్యమైనది కృష్ణుని ఆశ్రయించేది, అది ముఖ్యం, చాలా ముఖ్యం, అది చాలా అవసరం. అది
సో దానికోసం ఆచార్యులు చెప్తుండేది. సో వాళ్ళని కూడా నిరసించే అవసరం అని వాడు స్టార్ట్ చేస్తున్నారు. దేవదేవుని భక్తులైనచో వారకాంతలను కూడా మనం నిరసించే అవసరం లేదు అని చెప్తున్నారు. సో శిల ప్రభుపాదులు ఆచార్యులు ఇదే ఒక వాళ్ళ వ్యక్తిత్వం ఉండే కారణమున వాళ్ళు ఇంత పెద్దగా వాళ్ళు ప్రచారం చేసేకి సాధ్యమైంది. సో మొదటగా వాళ్ళు వెళ్ళినప్పుడు అమెరికాలో ఇది చేయాలి, అది చేయాలి, మీరు ఈ పాలించాలి, ఆ నియమాలు వాళ్ళ ఆచార్యులు వాళ్ళ నిషేధాలు వాళ్ళని ఎక్కువగా వాళ్ళకి నొక్కులే ఆచార్యులు. వాళ్ళు చేయండి, భగవంతుడ భక్తి చేయండి, భక్తి కార్యాలు చేయండి అని వాళ్ళని ప్రోత్సహించారు. సో తర్వాత వాళ్ళు పురోగతి సాధించినట్లు వాళ్ళు ఆచార్యుల ఆశ్రయం వచ్చినప్పుడు ఆచార్యులు లేదు, ఈ నియమాలు ఉన్నాయి, ఇవంతా పాలించాలి అని వాళ్ళకి చెప్పేది మేము వింటాం. సో ఈ రకంగా ఒక ఇంటర్వ్యూ ఒకటి ఉంది శ్రీల ప్రభుపాదుల్ని. సో వాళ్ళ ఇంటర్వ్యూలో వాళ్ళు జర్నలిస్ట్, వాళ్ళ పత్రకర్తలు వాళ్ళంతా అడిగేది, మీ సంస్థల సంఘల మీరు హిప్పీలంతా ఉన్నారా అంటే స్టార్టింగ్లో ఆచార్యులు చాలా స్టార్ట్ చేసేటప్పుడు హిప్పీలుగా ఉండొచ్చు ఫస్ట్గా స్టార్ట్ చేసినప్పుడు. సో అయితే ఆచార్యులు ప్రోత్సహించారు డెఫినెట్లీ. సో వాళ్ళంతా తర్వాత ఆచార్యులకి దగ్గరగా వచ్చి వాళ్ళు సంఘం పొందాక వాళ్ళంతా గొప్ప భక్తులే అయ్యారు వాళ్ళు. సో ఇది ఒక్కొక్క సమయం ఒకప్పుడు ఒక ఫిలిం కూడా ప్రొడక్షన్ ఏమో అయ్యి ఈ రకంగా హరే కృష్ణ ఇది వాళ్ళు ఎవరు మత్తు సేవన డ్రగ్స్ సేవన చేసేవాళ్ళు ఆ రకంగా కొంత బ్యాడ్ ప్రాపగేండా అని కూడా అయింది. సో వాళ్ళు ఆచార్యులకి అడిగేటప్పుడు ఆచార్యులు ఓకే మేము చెప్పినట్టు యాక్సెప్ట్ చేస్తాము, అయితే మీరు ఇప్పికిచ్చిన ఆ ఇప్పికేసేవి నీచే అని చెప్తారు వాళ్ళకి. అంటే వాళ్ళని అట్లీస్ట్ వాళ్ళు ఇప్పుడు భగవంతుడి నామంని స్వీకరించి జపం చేస్తున్నారు. వాళ్ళు హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. సో ఎవరైనా భగవంతుడి నామం జపించితే వాళ్ళు డెఫినెట్లీ వాళ్ళతో భగవంతుడు వాళ్ళని ఉద్ధరించుతారు. అపి చేత్ సుధరాచారో భజతే మామనన్యభాక్ సాధురేవ సమంతవ్య సమ్యక్ విభజితో హి సహ. సో కృష్ణ చెప్పేది సాధు ఎవరైనా వాళ్ళు భక్తి చేస్తున్నారు, వాళ్ళకు ప్రారంభ దశాల్లో వాళ్ళు పతనం ఉంటేనో వాళ్ళని సాధుగానే మీరు చూడాలి అని భగవంతుడు చెప్పి, క్షిప్రం భవతి ధర్మాత్మ శశ్వత్ శాంతి నిగచ్చతి కౌంతేయ ప్రతిజాని నమే భక్త ప్రణశ్యతి. సో కృష్ణ చెప్పేది త్వరనే వాళ్ళు కొంత సమయంలోనే వాళ్ళు పరిపూర్ణత పొందుతారు, వాళ్ళు సన్మార్గంలో స్థాపితులు అవుతారు అని కృష్ణ చెప్పే మాటలు ఉన్నాయి. సో ఈ రకంగా సో ప్రభుపాద వాళ్ళకి జర్నలిస్ట్ చెప్పేది మీరు వాళ్ళకిన్నా మీరు నీచులు అంటే వాళ్ళు జపం చేస్తున్నారు, వాళ్ళు డెఫినెట్లీ వాళ్ళు అవుతారు, మీరు జపం చేస్తాలే, మీరు భగవంతుడు భక్తిని స్వీకరించాలే మీరు, సో ఏం ప్రయోజనం మీది. సో అక్కడ చెప్పినట్లు అంటే భగవంతుడు భక్తులు అయినది ముఖ్య ఇది ఉద్దేశం, ఇది భౌతిక జగత్తు భగవంతుడు సృష్టించినే ఉద్దేశము అది. సో అది లేకుండా వేరే అన్ని కార్యాలు చేస్తేనో అది నిరర్థకం, అది ప్రయోజనం లే, అది నో బెనిఫిట్, అల్టిమేట్ బెనిఫిట్ లేదు దాంట్లో. యస్యాస్తి భక్తిర్ భగవతి అకించన సర్వైర్గుణై తత్ర సమాసతే సురాహ అరావ భక్తస్య కుతో మహద్గుణ మనోరథేన ఆసతి దభతో బహిహి చెప్పేది. సో ఎవరైనా భక్తి కార్యాలు స్టార్ట్ చేస్తే వాళ్ళకి క్రమేణంగా కొంత సమయంకి వాళ్ళకి అంత గొప్ప గుణాలు వ్యక్తం అవుతుంది, భగవంతుడు వాళ్ళ వ్యక్తం చేస్తారు భగవంతుడు. అదే ఇంకెవరు కృష్ణ భక్తి చేస్తలేదో వాళ్ళు మనోరథంలా తమదే అయిన వాళ్ళు ఒపీనియన్స్ బిలీఫ్స్ దాంట్లో వాళ్ళు చిక్కుకున్నారు వాళ్ళు. సో వాళ్ళది మనోరథే నాసతో దావతవి, సో వాళ్ళది ఏమి మంచి గుణాలు ఉన్నాయి వాళ్ళది, అది చేంజ్ అవుతూ ఉంటుంది. అది మైండ్ అనేది అది ఫిక్స్డ్ స్టేట్ కాదు, అది ఒక సమయము యాక్సెప్ట్ స్వీకారం, ఒక సబ్జెక్టు రిజెక్ట్. సో అది జరుగుతూ ఉంటుంది మైండ్ది, ఒక టైం సర్కమ్స్టాన్సెస్ సిచ్యుయేషన్కి అది చేంజ్ అవుతుంది. సో దానికోసము అది ఫిక్స్డ్ అప్ అనే ఒకటి గుణాలు లేదు అది ఆ వ్యక్తికి అని భగవంతుడు చెప్పేది. సో ఇది ఒక పాయింట్ ఇక్కడ మేము వింటున్నాము. సో భక్తికి ఏది ఒక అవరోధము లేదు, అహైతుకి అప్రతిహత, ఏ ఒక స్థితిను ఏ ఒక సన్నివేశం కూడా ఇది నాకు కాదు భక్తి చేసేదానికి అని ఎవరు చెప్పే కాదు. సో ఇది భక్తి అనేది అంత శ్రేష్టమైన ఇది భగవంతుడి శక్తినే భక్తి అంటే. భగవద్భక్తి అన్నది అన్ని పరిస్థితులు ఏదనో అప్రతిహతమైనది. ఎస్ వీటికి ఆచార్యులు ఇది ఒకసారి ఇన్సిడెన్స్ చెప్తున్నారు. మన ఒక గొప్ప ఆచార్యులు బిల్వమంగళ్ ఠాకూర్. సో బిల్వమంగళ్ ఠాకూర్ వాళ్ళు మొదటగా వాళ్ళు బ్రాహ్మణ కులంలో పుట్టారు, మంచి వాళ్ళ తండ్రి ఒక సుస్మృత దీంట్లో అయితే కాల సమయంలో ఒక పతనమై వాళ్ళు ఒక అంత తీవ్ర ఆకర్షణ ఒక వేశ్య ఒక వారకాంతల పైన వినేది.
సో ఒకరోజు వాళ్ళ తండ్రి శ్రాద్ధ కార్యము, వాళ్ళ తండ్రి ఆ రోజే మరణించుతుంటారు అనుకుంటా. సో అయితే వాళ్ళు ఎంత వాళ్ళకి కామభావం అంటే కామక్రోధ అనేది అలాగా కామ ఏష క్రోధ ఏష రజోగుణ సముద్భవ మహాశన మహాపాపం విద్యేషయ్య వైరిన. సో ఇది మనకి అలా మనకి దెబ్బతింది మనకి ఇది. సో ఈ రకంగా వాళ్ళు చెప్పేది ఆ రోజు కూడా వాళ్ళు త్వరనే అంతా ఫినిష్ చేసి అంత కార్యాలు వాళ్ళకి సత్కార్యాలను ఫినిష్ చేసి వాళ్ళు వెళ్తారు. అంత వర్షము, అంత నది ప్రవహించుతూ ఉంది, ఓవర్ఫ్లోయింగ్, ఫ్లడింగ్ అయితే వాళ్ళు అంతా కన్సిడర్ చేయలే, వాళ్ళు వెళ్తారు. సో వెళ్ళి ఇక్కడ ఆ ఒక వాళ్ళ ప్రయత్నం చూసి నెక్స్ట్ ఆ వారకాంత ఇల్లు వాళ్ళు లాక్ బోల్టెడ్ ఆ రోజు. సో వాళ్ళు ಯಾವುದೋ ఒక వృక్షం పైన వెళ్ళి ಯಾವುದో ఒక సర్పాన్ని పెట్టుకొని వెళ్ళి వాళ్ళ తర్వాత పైనుంచి జంప్ చేసి సో వాళ్ళు చెప్పేది ఇప్పుడు మాట. సో ఇంత ఎఫర్ట్ మీరు ఇంత ఒక తీవ్ర ప్రయత్నం చేస్తున్నారు, ఇది ఇదే సేమ్ శ్రీకృష్ణుని పైన మీరు భక్తిలో చేస్తే అంటే వాళ్ళ భక్తులు వారకాంతలు. సో వాళ్ళ మాటలో వాళ్ళు పలికింది వాళ్ళకి త్వరనే కృష్ణ అని వినిందే. యాక్చువల్లీ వెనకాల జన్మలో వాళ్ళు గొప్ప భక్తులు. వాళ్ళు మేము వినేది ఎలా భరత మహారాజు ఒక స్టేజ్లో భావభక్తిలో ఉండి వాళ్ళు ఒక పతనమయ్యారు, వీళ్ళు అలానే అని చెప్తారు. వీళ్ళు వృత్తి వెనకాల జన్మలోనే వీళ్ళు చాలా గొప్ప భక్తులు అయితే పతనమయ్యారు. సో ఈ జన్మంలో ఈ సన్నివేశం ఇది వాళ్ళకి మరలా వాళ్ళకి ప్రచోదనం, వాళ్ళకి ఉత్సాహం, లేదు భక్తి చేయాలి అని. భక్తి వినోద్ ఠాకూర్ భక్తి బిల్వమంగళ్ ఠాకూర్ గొప్ప భక్తులు, వాళ్ళ చరిత్ర చెప్తున్నారు. ఇలా ఒక వారకాంతల వీళ్ళ ద్వారా వాళ్ళు మేము ఇది కూడా వింటాం. హరిదాస్ ఠాకూర్ని పతనం చేసేదానికి ఒక జమీందారుడు ఒక వారకాంతల్ని పంపుతారు. అయితే తర్వాత మా హరిదాస్ ఠాకూర్లో ఒక ప్రభావం ఇచ్చి ఆ వారకాంత కూడా అంత గొప్ప భక్తులు అవుతారు. అంటే హరిదాస్ ఠాకూర్ ఎలా రోజు 3 lakh భగవంతుడి నామంని పలుకుతుండ్రి. ఆ వారకాంతాన్ని కూడా అంత గొప్ప భక్తులు వాళ్ళు రోజు అంతే పలికి ప్రారంభిస్తారు. సో ఇది అసాధారణమైనది. సో ఎవరికి కూడా ఈ ఒక పరిపూర్ణత పొందేదానికి కాదు అనేది కాదు. సో అది మనకి ఇక్కడ చూపుతుంది. భక్తి మార్గము అంత శ్రేష్టమైన మార్గం. శ్రీకృష్ణ సందర్శనాభిషులైన వారకాంతలు ఆ దేవదేవుని విశుద్ధ భక్తులైనట్లుగా గోచరించుచున్నది. ఎస్. సో కనుక సంఘమునందు అవసరమైన ఏకైక సంస్కరణం ఏమనగా జనులందరినీ కృష్ణ భక్తులుగా మార్చుటకు పొందపరబడిన యత్నములను గావించుటయే. ఎస్, ఆర్గనైజ్డ్ ఎఫర్ట్ అని ఉండాలి అని చెప్తున్నారు ఆచార్య. ఇంకొకటి నెక్స్ట్ వీళ్ళు కూడా అంతా వచ్చారు. ఎంతో నటులు, కళాకారులు, నర్తకులు, సూతులు, మాగదులు. సో వీళ్ళందరూ వీళ్ళకి ట్రైనింగ్ జరుగుతుండే వీళ్ళకి వెనకాలి. ఇప్పుడు కూడా ఉన్నారు సమాజంలో సింగర్స్, డాన్సర్స్. అయితే ఇప్పుడేమేమో వేరే ಯಾವುದೇదో విషయాలపైన వాళ్ళు చేసేది నటాకారులు. వైదిక కాలంలో వీళ్ళు ఉంటుండ్రే. వీళ్ళు కేవలము భగవంతుడికి సంబంధం ఉండే కార్యాలు, రామాయణ, మహాభారత, ఈ పురాణాలు, దీని గురించి వీళ్ళు నేర్చుకొని వీళ్ళు దాన్ని సమాజం ముందు వాళ్ళకి చేస్తుంటారు. సో అప్పుడు అందరూ కూడా చెప్తున్నారు ఇక్కడ ఎవరు కూడా ఇలిటరేట్ ఉండొచ్చు, ఒక వాళ్ళు కూడా అనక్షరస్తులు ఇంకొకరు ఉండొచ్చు. అయితే వాళ్ళు కూడా ఈ ఒక మాధ్యమం ద్వారా వీళ్ళు చేసే ఒక డ్రామా, ఒక పర్ఫార్మెన్స్, దాని ద్వారా వాళ్ళు భక్తిలో వాళ్ళు పురోగతి సాధించుతుంటారు. సో వీళ్ళంతా అవసరం ఉంది. అయితే ఇప్పుడు వేరే భగవంతుని విడిచి విషయాలు కాదు, వెనకాలే అవంతా ఉంటుండలేదు. అవంతా వేరేదంతా ఏమో కల్పనిక నావెల్స్, చరిత్రలు అవంతా ఉంటుంది. ఓన్లీ సబ్జెక్ట్ మ్యాటర్ అంటే భగవంతునికి కన్సర్న్ సబ్జెక్ట్ మ్యాటర్ అంతే. అది కూడా చెప్తున్నారు ఇక్కడ. ఇది ట్రైనింగ్ జరుగుతుండే, ఊరికే ఇది కాదు, ప్రతి ఒక్కరికి ట్రైనింగ్ ఉంటుండే. బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర, ఇది శూద్ర అనే చెప్పొచ్చు ఈ వృత్తిలో. అయితే కరెక్ట్ ట్రైనింగ్ వాళ్ళకు భగవంతుడికి సంబంధంగా జరుగుతుండే. సో ఎవరైనా ప్రతి ఒక్కరు ఏ వృత్తిలో ఏ సన్నివేశంలో ఉన్నారు, వాళ్ళు భగవంతుడి సంబంధంలో వాళ్ళు చేస్తుంటే వాళ్ళ పరిపూర్ణతము ఖండితం. అది ఆమెకు ఆచార్యులో ఈ రకమైన ఈ పురాణ ఇది
ఎటువంటి కాలక్రమానుగతి గోచరించడం. ఇది క్రొనాలజికల్గా కాదు, ఇది ఇంపార్టెంట్ విషయాలు అంతే ఇక్కడ. ఎస్, హరే కృష్ణ. ఇంకెవరైనా చేర్పిస్తారంటే చేర్పేయండి. హరే కృష్ణ ప్రభు. మాతాజీ.